아 진짜 춥다 그러게 이대로 가다가 냉동 참치될 듯 냉동 돼지 아니고? 냉랩 그래도 뭐 여름보단 겨울이 낫지 에? 그건 아닌 것 같은데? 겨울이 더 싫지 않아? 겨울 졸지게 춥다 그냥 추운 거 아닌 게 추워서 어머니의 얼굴이 떠오른다 해바람은 나의 싸대기를 후려 갈긴다 건조해진 나의 피부들 떠는 나의 육체 나의 귀는 빨개지다 못해 토마토가 됐다 여름보다 겨울이야말로 해게이트다 겨울이나 여름이나 둘 다 빌런처럼 우릴 고통 속에 가두는 건 매한가지야 우시 따져보면 여름나 추워 왜냐하면 추운 건 뒤지기 싫으니까 그치 겨울이나 여름이나 둘 다 우릴 농락하고 적성 데미지 주는 건 사실이지만 우시 따져보면 겨울이 더 싫지 왜냐하면 추워도 뒤지기 추우니까 그치 친구야 여름을 넌 미치하게 여기는구나 태양을 피해야 할 걸 통구이가 되기 전에 여름에 태양은 너를 익혀야 할 궁금하러 본다는 걸 잊지 말게 말해 주저지기 전에 그냥 더운 게 아니고 뒤지기 덥지 자꾸 아파 다녀간대 양말에서 향이 나 인간의 무력함을 알게 되는 계절 겨울보단 여름이야말로 해게이트다 겨울이나 여름이나 둘 다 빌런처럼 우릴 고통 속에 가두는 건 매한가지야 우시 따져보면 겨울 날지 그래 왜냐하면 하면 더운 건 뒤지기 싫으니까 그치 겨울이나 여름이나 둘 다 우릴 농락하고 속성 데미지 주는 건 사실이지만 우시 따져보면 여름이 더 싫지 왜냐하면 더워도 뒤지기 더우니까 그치 어쨌든 뭐 둘 다 붕어빵 팝니다 야 근데 여름에 붕어빵이 없네 맞네 겨울 압승 랄 나는 여름에도 붕어빵을 파는데 아멘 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 아멘